기적 같은 순간들, 시간들을 서로 간직하고 또 추억하고 회상하면서 앞으로 함께할 날이 더 많으니까 재미있고 행복한 시간을 함께 보내셨으면 좋겠습니다. 저희가 벌써 7년 이런 시간을 보내면 여러분이 있어서 여러분들도 같이 시간을 보낼 수 있는 것 같습니다. 우리 애기들 너무너무 사랑하고 고맙고, 감사해요. 7년, 8년 동안 픽스 옆에서 너무 고생 많았고 너무 감사했고 고맙고 앞으로도 잘 부탁해요. 오래 가자. 별빛들 덕분에 항상 행복한 마음입니다. 진심으로 고맙고 또 고맙습니다. 고맙고 또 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 고맙